Tapi kita cuma mau minta. Thank you.
Thank you.
Thank you.
Wi-Fi mà lên internet thì slow mà không được.
ីយ៉ាងណាវាកន្លាអពុយមានវាអពុយអត់ទេអូនអូនអូនមានឲ្យគាត់មកឲ្យគាត់ពយល់គាត់យកបិចនេះណាបិចមកកាត់ម៉ោង